가을입니다. 가을은 일교차가 심하죠. 아침 저녁으로 쌀쌀한데 건강에 유의하시기 바랍니다. 요즘같이 일교차가 큰 시기에 가장 건강을 많이 해치는 그런 증상을 하나 들으라면 재채기, 콧물, 일명 비염이라고 하는 증상들이 가을의 이런 복병입니다. 일교차가 클수록 호흡기계에 주관하는 폐장의 건강 상태, 이런 것들이 영향을 많이 받게 됩니다. 온도 차이에 의해서 확장과 수축, 혈관도 그렇지만 기관지나 우리 호흡기도 민감하게 영향을 받게 됩니다. 그러다 보니 온도가 차가운 이 시기엔 기온의 영향에 의해서 호흡기의 흐름을 감지하는 센서가 유독 민감해지는 겁니다. 그래서 찬 공기에 대해서 정상으로 인식하지 않고 이를 경계할 대상으로 여기면서 급격한 알러지 반응, 원치 않는 반응으로 나타나는 걸 재채기라고 합니다. 그래서 재채기를 치료하려면 폐를 따뜻하게 해주는 방법을 취하고 있습니다. 가을에 이런 일교차를 이길 수 있도록 폐를 중심으로 한 혈류순환이 좋아지게 하는 겁니다. 우리 몸에서 온도를 높이는 중추적 역할을 하는 곳이 어디라고 생각합니까? 그렇습니다. 혈액을 통해서 따뜻한 피가 공급돼야 합니다. 그러면 그 혈액은 어디서 온도를 받아서 따뜻하게 될까요? 제일 먼저는 심장이 혈액을 압박을 할 때 마찰열입니다. 뭔가를 우리가 손을 쥐어 짤 때도 그렇지만 심장이 쥐어 짤 때도 일종의 약간의 마찰열로 따뜻함을 유지할 수 있습니다. 그런데 보다 더 우리의 몸의 체온의 온도를 높여주는 것 중에 하나가 장내 미생물들이 음식을 분해할 때 오는 분해열이라고 하는 겁니다. 음식을 분해하는 미생물들이 왕성하고 숫자가 많다면 분해할 때 열이 왕성하게 생깁니다. 시골에서 보면 이 풀 같은 걸 쌓아놓으면 거기에 김이 모락모락 생기는 걸 볼 수 있습니다. 왜 그럴까요? 건초가 미생물에 의해서 분해될 때 그 안에서 열이 생기는 겁니다. 어찌됐든 우리 장내 미생물이 우리가 먹은 음식물을 분해하는 과정에 열이 생기고 그런데 복부에 혈관이 지나가면서 온도를 받게 됩니다. 그래서 우리 몸은 따뜻함을 유지해야 혈류순환도 좋고 면역력도 좋습니다. 그런데 체온이 차거나 혈액순환이 안 되거나 면역력이 저하된 사람들, 이런 분들 보면 폐 기능도 예민하게 됩니다. 그래서 이런 분들이 재채기나 기침, 비염 증상들이 만성적으로 달겨 사는데 봄이나 가을 시기, 일교차가 큰 시기에는 예민한 이런 반응을 하는데 그런 증상들이 재채기다 보면 됐습니다. 재채기나 비염을 치료하는데 한약에서는 대표적인 그런 약들이 온보, 온폐, 즉 폐장을 보호하거나 면역력을 키우는 약재들이 많이 있습니다만 가장 알려진 것 중에 하나가 목련꽃 꽃봉오리라 하는 신의화였습니다. 재채기를 극복하는 이런 방법 중에 저는 개인적으로 목욕을 하라고 권하고 싶습니다. 목욕탕에 가서 푹 담그고 피부 마찰을 일으키는 세신을 하면은 재채기나 비염 예방하고 극복하는데 아주 도움이 될 수 있습니다.